เคล็ดลับการทำความสะอาดเตาอบของเจ๊น้อย บ่ได้ใช้เวลานานอย่างที่คิดจ้ะ เจ๊น้อยจะฉีดน้ำยาเตาอบให้ทั่วเตา เว้นไว้ตรงช่องพัดลมและเส้นไฟด้านบน หลังจากนั้นเปิดความร้อนสูงไว้ 5 นาที เสร็จแล้วปิดไฟ ถอดตะแกรงออกไปล้างเลยจ้ะ ข้อควรต้องจำ ตะแกรงฝั่งใดอยู่นอก ฝั่งใดอยู่ใน หลังจากนั้นเจ๊น้อยก็เอาฝอยเหล็กกับน้ำยาซันไลต์ขัดตะแกรงให้สะอาด แล้วก็พักไว้ให้สะเด็ดน้ำ แล้วเจ๊น้อยก็เอาฝอยเหล็กไปขัดในเตาอบเลยจ้ะ ขัดให้ทั่วเตาอบ ตัวใดที่มันฝังแน่นก็เอามีดขูดออกจ้ะ ตรงช่องพัดลมด้านนอกเฮาก็สามารถขัดได้จ้ะ ข้างในเตาอบมันสิบ่เป็นพื้นเรียบ ตรงใดที่เฮาขูดบ่ได้ เฮาก็ฝอยเหล็กขัดออกได้เลย น้ำยาเตาอบเจ๊น้อยก็ลงคลิปให้เบิ่งหลายรอบแล้วจ้ะ ถ้าอยากเบิ่งอีกก็พิมพ์คอมเมนต์ใต้คลิปมา เดี๋ยวเจ๊น้อยจัดให้จ้ะ นี่คือช่องพัดลมสามารถขัดรอบนอกได้ และเส้นไฟด้านบน แค่เอาผ้าชุบน้ำเช็ดให้ทั่วก็พอจ้ะ บ่จำเป็นต้องใส่น้ำยาเลย หลังจากขัดเรียบร้อยแล้ว เอาผ้าชุบน้ำมาเช็ดเอาน้ำยาออกให้หมดเลย และตามด้วยผ้าขาวเช็ดให้แห้งเลยจ้ะพี่น้องเอ๋ย นี่แหละเคล็ดลับทำความสะอาดเตาอบของเจ๊น้อย สะอาดเงางามเหมือนใหม่ หลังจากนั้นก็เช็ดตะแกรงให้มันแห้ง แล้วก็ประกอบเข้าคือเก่าได้เลยจ้ะ ส่ำนี้ก็เสร็จเรียบร้อยแล้วจ้ะ เตาอบของเฮา ถ้าไผบ่มีน้ำยาคือเจ๊น้อย น้ำยาอยู่ร้านค้าทั่วไปก็ใช้ได้จ้ะ ทำคือเจ๊น้อยทำในคลิปนี้ ก็สะอาดเงางามคือกันจ้ะ ถ้าอยากรู้เคล็ดลับดีๆ ในการทำความสะอาด อย่าลืมกดติดตามเจ๊น้อยไว้ คลิปหน้าพ้อกันใหม่